자 오늘 길사랑님의 54번째 생일맞은 아침입니다. 축하 한번 해주시고 축하 노래 시작! 축하합니다. 바로 오늘이란다 조금씩 이어나가 하얀 그 모습이 축하해야지 이렇게 세상이 이렇게 이어나가 바로 오늘입니다. 축하해요. 연지 발라야지 연지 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 여기다 연지 발라야지. 이렇게 기한상 우리 존무님께서 짜악 부모님 Von경 하셨어요. 우리 존무님께서 잘해주셨습니다. 자 빨리 먹읍시다. 그래가지고. 앞으로도 건강하시고 좋은 일만 가득하시길 바라면서 커피 짜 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 축하합니다. 즐거운 새우 축하합니다.